เอาประนมมือไว้ อย่าคุยกันแฮงเด้อ ปริโยสานเสียง กระแสเสียง จำนวนภาค สารพันยาเว้าอันโสดสาว ส่วนสีลงฉันทั้งสามได้สอบส่อง ธรรมภาคนิทานไข เพื่อสอนใจให้ตรองคิดอันฮีตของบ่หมองมัว ปรับปรุงตัวให้สูงล้ำ ตามธรรมบทโทวาท หวังว่าญาติพี่น้องกะโยมท่านสิอ่านเห็น บัดนี้ฮอดวางเน้นให้เห็นปองกองการ เอิ้นวิญญาณผู้เพิ่นไกลให้เพิ่นโมทนาน้อม ฝูงคุณโยมผู้มาล้อม อย่าแซวเสียงให้ตั้งเที่ยงแน่เด้อ ญาติพี่น้องตลอดเกี้ยง ให้เพียงพร้อมกล้อมกระจาย ตอนนี้นั้นอันพาวินก็หากตกแต่งไว้ ไต้เทียนซองบูชาไว้แล้ว ต่อจากนี้อาตมาสิไขก่อน แจกทานวันเอิน ฉันสิเตือนเชิญทานดวงวิญญาณในของอวย พอสุดใจแม่หนูจันทร์ ผู้ที่หมดมอดมวย กะหวังเพิ่งเพิงเฮา ตอนนั้นนั้นคงสิอกอังเอา บ่อยากจากไร้ป่าไปนอ แต่ก็จำเป็นละหลีกหนีบ่มีได้ จะหรือไว้ต้องเจอพ้อ บ่วันใดก็มื้อหนึ่ง ถึงคราวการจะต้องพ้อ บ่มีแล้วผัวสิฟื้น ไปบ่กลับ หลับบ่ฟื้น นอนบ่เตือนนิรันดร์กาล แสนสงสารเด้น้อง อยู่บ่อนใดให้ฟังบ้าง ตอนนี้ญาติทั้งหลายกำลังพากันสร้างมหาทานแจกหวาน ธรณีเทพทานพยานไทยให้ซอยหา ยังว่าสาธุ เด้อ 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 ดวงวิญญาณพอสุดใจ ดวงชานุน ดวงวิญญาณแม่หนูจันทร์บุเกตด้วย อยู่ทางใดก็แล้วอย่า แม่นสิอยู่ฟากฟ้าก็ตามถอน จงคอยฟัง คือว่ามื้อนี้ตังลูกและเต้า พ้องญาติมิตรมวลสหาย คิดฮอดหลายเหลือเกิน ให้เวินมาเดี๋ยวนี้ แต่เจ้าตายจากนี้ นับแต่วันสิไกลเยิน เดินคนทางย่างคนที่หาตกอยู่หม่องบ่ดี ขอยมราชเท้ากูนาด้วยก็ปล่อยมา เมื่อได้ยินเสียงข้าอาตมาประกาศเอิ้นผ่านเครื่อง ได้ยินเสียงแล้วให้ฟ้าวห่อเร็วลวงทะยาน มื้อนี้บุตรธิดาและญาติๆ อยู่บ้านกำลังหวานยายของ ให้เจ้ามาลองรับส่วนกุศลทั้งค่าย หมายว่าทรมานไหม้ในอบายให้พ้นโทษซะเด้อ โกธาตุบุญส่วนนี้ ให้พาขึ้นสู่สวรรค์ ถ้าวิญญาณพวกเจ้านั้นนะ เน่าอยู่แทนสักคาไล ให้พิญโญเกษมสุขชั่วนิรันดร์อย่ามีหน สนุกนอนสนุกเทิงอยู่ในปรางวิมานแทน ยาสมิยาแค้นเกษมสร้างเจ้าห่างไพร ญาติผู้อยู่โลกใต้อาลัยยิ่งก็จำเป็น คิดอยากเห็นเจอพบแต่บ่มีทางแล้ว มันก็จำเป็นแล้ว แนวความตายเป็นของเที่ยง เมืองบ่ตายโลกใต้ หาได้ก็บ่มี คิดเห็นดี ดี ดี คิดเห็นข้าวตั้งแต่กี้ คิดเห็นข้าวตั้งแต่กี้ ตอนเจ้าอยู่เป็นคน เคยอาศัยใส่พิงเพิงอิงตะพองมวย ตอนเจ้ายังอยู่นำด้วย การงานบ่ขานก็มาคิดฮอดเด้น้อง น้อง น้อง เคยกินข้าวร่วมพา เคยกินปลาร่วมกลาง แต่ข้าวกี้ก่อนหลัง คันคิดไปคิดมามันโลดจุกจังมัง แน่นอังในสวงขาน บ่มีวันสิเจอกัน เสือตายสลายล้าง พอสุดใจเอ้ย แม่หนูจันเอ้ย แม่นวิญญาณพวกเจ้าข้าง อยู่ทางใดก็ตามสร้าง คืนมาดืม ดืม ดืม มาบ่เห็นรูปร่าง พงพองกับบ่ตี ถือว่าในมื้อนี้ ถือว่าในมื้อนี้เป็นมื้อแม่นวันชัย แนวใดๆ ก็เจียมทานหวานโปรยให้หมดสิ้น ผลศีลทานคราวนี้ อานิสงส์ทุกสิ่งอย่าง สิขอวางมอบพวกเจ้า ลูกและเต้า พี่และน้อง พงพองบ่ห่วงหยัง จังว่ามา เด้อ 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 จังว่ามา มาทอน มาฮอดดอนเจ้าอย่า คา มาฮอดน้ำกะอย่าแวะ มาฮอดดอนปลาคา มาฮอดบ่าปลาแต้ อย่าแวะเล่นก็อยู่เฉย อย่าข้าเศร้าระวังเกยหินหาดวนาดง พวกเจ้าหลงหนทาง ให้รับฟังเสียงนี้ มาดีๆ อย่าเคืองแค้น แม่นสังไผให้ลืมซา สิ่งที่แล้วแล้วมา โปรดจงรู้กะโทษให้อภัยบ้าง ส่วนประเด็น อย่าใส่กรรมใส่เวร ผู้ที่เคยเกินล่วง อดีตยังทั้งปวง อย่าเก็บไว้พอไง ให้เจ้ามาไว้ไว้ ญาติพี่น้องนั่งท่าเพียงพร้อมโคสุคุณ มื้อนี้บุตรธิดาและญาติญาติเป็นต้น ได้ตั้งแต่งบุญหา องค์อินทาเทวา จงข่าวสารไปถึงท่าน ว่าลูกหลานญาติมิตร อยู่เมืองคน ส่งกุศลไปหา ส่งพลามาให้ ด้วยจิตใจอันเป็นห่วง โอ้ย ยังซาบซึ้ง เถิงคนมากระตุ้นอยู่ในสวง ยังเป็นห่วงอยู่บ่รอด ยังคิดฮอดอยู่บ่แล้ว พระคุณแก้วให้ซอยสูม ตอนนี้นั้นถากดวงวิญญาณพอสุดใจได้ฮู้ ดวงวิญญาณแม่หนูจันทร์ได้ฮู้ ให้สองท่านโมทนาแน่เด้อ โปรดจงมีเมตตา ผู้อยู่รุ่นได้หนุนช่วย ขอจงอวยพรในศรัทธาไทยหลานลูก พี่และน้องบุตรธรรมจางแต่งงาน ดวงวิญญาณพวกเจ้า โมทนาแล้วขอให้คุณสู่ฟ้าสถิตทาเมืองสวรรค์ อันเป็นแดนความโศกทุกข์บ่มีไปต้อง ญาติทั้งหลาย ผู้ที่เนาในห้องโลกามนุษย์โลก ขอให้ทุกข์ยิ่งล้นกุศลอยู่คงสู่แนว ด้วยเดชแก้วคุณแห่งพระไตรรัตน์ จงขจัดพ้อยไปห่างไกลไร้เวร เวรภัยหาย ศัตรูมารอย่าบังเบียด คุณโยมเนอ เจ้าอย่าขมเคียดแค้น อารมณ์ฮู้ก็งูเหงา เตือนองค์เจ้าให้สดชื่นใสแส เถิงยามแลงให้เจ้าใสฮุ่งเฮืองดังแสงไฟฟ้า อันว่าโรคาไข้หวัดไอให้เหินห่าง ขอให้ทุกท่านได้ก็สมแหง ดังกระใจนั้นเถาะเด้อ ศรัทธาเอ้ย เนอ บัดนี้อาตมาภาพทั้งสามรูป ช่วยกันฝากธรรมะแก่ทุกท่านมา สมควรจะนำไปเป็นข้อวัตรปฏิบัติ ดัดจริตนิสัยใจกายของทุกท่านตามสมควรแก่อัตภาพแล้ว บัดนี้อาตมาภาพทั้งสามขอโอกาสยุติการแสดงพระธรรมเทศนาลง ณ ตรงนี้ ก่อนอื่นอาตมาภาพทั้งหลาย ขอประนมมือ ตั้งสัตยาธิษฐานอ้างอิงเอาคุณพระรัตนตรัยอดิศัยบุญญาเขต ขอจงมาเป็นฉัตรแก้วกั้นเกต สิริสวัสดิ์พิพัฒน์มงคล ขอให้สมบูรณ์พูนผลทุกถ้วนหน้า อันหนึ่งกองกาลกุศลที่ทุกท่าน พร้อมใจกันกระทำบำเพ็ญมา ขอจงเป็นพลวปัจจัยเสริมส่งค้ำจุน แก่ดวงจิตวิญญาณของคุณพ่อสุดใจ ดวงชานนท์ และดวงจิตวิญญาณของคุณแม่หนูจันทร์ บุเกต ซึ่งทั้งสองท่านจากไปแล้วนี้นั้น ก็ขอให้ได้ร่วมอนุโมทนา ในส่วนกุศลเจตนาคราวนี้ด้วย หากยังมีความทุกข์อยู่ก็ขอให้พ้นจากความทุกข์ไปเสีย และเมื่อมีความสุขอยู่แล้ว ขอให้พากันสุขยิ่งยิ่งขึ้นไปดังเจตนาประสงค์แห่งเราท่านทั้งหลายทุกประการ และอันหนึ่งเจ้าภาพทุกท่าน ลูกหลานทั้งหลาย ญาติพี่น้องทั้งปวงที่ได้มาร่วมกินร่วมทาน ร่วมฟังพระธรรมเทศนาอยู่ ณ เวลาวันนี้ ขอทุกท่านจงเป็นผู้มีโชค มีลาภอันประเสริฐ ปราศจากภัยพิบัตินานาประการ ขอให้สุขเกษมสำราญด้วยจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ พร้อมปฏิภาณธนสารสมบัติทุกประการ รับประทานวิสัชนามา ก็สมควรแก่เวลา ขอสมมุติยุติลงแต่เพียงนี้ เอวังก็มีด้วยประการฉะนี้ ของข้าพเจ้าอันเกษม ข้า พระเจ้าเพื่อพ้นจากทุกข์ทั้งปวง ยะถา พะลัง จะเนยาหัง สัมมาสัมพุทธัสสะ สะนัง ข้าพเจ้าจะประพฤติซึ่งพระธรรมคำสั่งสอนของพระสัมมาสัมพุทธเจ้า โดยสมควรแก่กำลัง พุทธานิสรณัสเสวะ อาทิตัง อนาคเต ขอข้าพเจ้าพึงมีส่วนแห่งพระนิพพาน อันเป็นที่ยกตนออกจากทุกข์ ในอนาคตกาลเบื้องหน้าโน้นเถิด ตั้งใจกรวดน้ำแผ่ส่วนกุศลและรับพร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวัน สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ เนจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง